각자 감각을 볼 때 가장 중요한 포인트가 어딜 봐요? 불신과 그러니까 부위를 따지면은 딱 저 사람 타이밍. 그러니까 뭘 봐야 돼? 저 사람 뭘 보면 딱 머리. 각자 머리통을 보면 모든 수영이 이 사람이 꽤나 영역이 되는데 자연스럽네 라고 하는 게 머리만 보면 딱 티가 나. 자유형도 알 수 있어요. 머리 쓰는 것만 딱 보면 이분 자유형을 했네. 그냥 도망가는 사람은 그런 타이밍이 없어. 왜